তুমি হাসো, আমি হাসি। তুমি হাসো, আমি হাসি। Thank you, I love you. Thank you. চা খাবেন? দিল্লিতে। চা খাবেন? দিল্লিতে। আজকে আমার ডেয়ারর লাগি আমি ওটা করতে পারি। তো গাইস, বারবার কইরাম, সাবস্ক্রাইব করউক্কা আর শেয়ার করউক্কা, কারণ ও শেয়ারর লাগি আমার মান ইজ্জত কুরবান দিলাইরাম, ভিউজর লাগি আর সাবস্ক্রাইবারর লাগি। তো সাবস্ক্রাইব করবা দয়া করিয়া। আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছইন বালা। আমি জানি আমি অনেক কালা, আমার বাড়ি সিলেট জেলা। আর আজকে অবশ্য অবশ্যই আমার মনটা খুব বালা, কারণ আমি বুঝছিলাম না যে চ্যালেঞ্জিং ভিডিও আপনারা অত সুন্দর করি গ্রহণ করবা, আর চ্যালেঞ্জিং ভিডিওর লাগি অত কমেন্ট করবা। সো ম্যাক্সিমাম কমেন্টও কিন্তু আইছে অইলো গি চ্যালেঞ্জিং ভিডিও করার লাগি। তো আজকে চ্যালেঞ্জিং ভিডিওটা করলাম অইলো গি চ্যালেঞ্জিং মানে video with my brother, অতদিন করছি সিস্টার দিয়া, আর আজকে ভাইর লগে। সো আজকের খেলাটার নিয়ম অইলো গিয়া আমি তুমারে কইয়া দিলাই। খেলাটার নিয়ম অইলো গিয়া আমরা ভিডিও ছাড়মু, মানে try to not লাফ, মানে তুমি সর্বোচ্চ চেষ্টা করবা তুমি না হাসার লাগিয়া। কারণ খেলাটার নিয়ম অইবো গিয়া ওরকম, আমরা কয়েকটা ভিডিও প্লে করমু, কয়েকটা ভিডিও প্লে করার মাঝে একটা পয়েন্টর হিসাব আছে। যেমন যে আগে পাঁচবার হাসিলিবা, মনে করলো তুমি আর আমার মাঝে ভিডিও দেখার পরে, কারণ বেশি আগে আগে তুমি পাঁচবার হাসিলিছো, পাঁচটা ভিডিও দেখার পরে, তাইলে তুমি লস, তুমি হারছো। তো পাঁচবার হারার পরে লগে ডেয়ার আছে, ডেয়ারটা লগে শাড়ি পিন্দা লাগবো। এখন যদি আমি হারি ভাই, আমি শাড়ি পিন্দিমু, তুমি হারলে তুমি শাড়ি পিন্দিবা। তুমি কিতা ডান নি? ঠিক আছে, তো রাজি? রাজি। আর আপনারা যারা যারা ফ্রি ফায়ার খেলাইন, তারা ফ্রিতে ডায়মন্ড পাইতে অইলে MHD gamers Facebook পেজর কাস্টম ম্যাচও অংশগ্রহণ করতে পারেন। সপ্তাহ দুই তিনটা কাস্টম ম্যাচ হয়। আর খুশির সংবাদ অইলো গি প্রত্যেক ম্যাচও 300টা ডায়মন্ড দেওয়া হয়। তো আপনারা যদি এই পেজও যাইতে চাইন, নিচে পেজর লিংক দেওয়া আছে, আপনারা গিয়া পেজও গিয়া জয়েন অইতে পারেন, অইয়া আপনারা ফ্রি ফায়ার খেলতে পারেন। কারণ আমার ইউটিউব চ্যানেলর মাঝে বেশিরভাগ মানুষ অইতেছে free fire game খেলাইন, যারা আমার অডিয়েন্স আছইন। সো গিয়া চেক করতে পারেন, লিংক নিচে আছে, গিয়া একটা লাইক দিয়া দিবা। সো গাইস, যেমন আমরার লাগি ভিডিও কয়েকটা আমরা মানে সিলেক্ট করিয়া রাখছি, আপনারা এখন স্ক্রিনে দেখতে পারবা। আর ও ভিডিওগুলা দিয়া এখন আমরা প্লে করমু, করিয়া স্টার্ট করমু। আর আরেকটা কথা অইলো গিয়া, এখন আমরা আমরার মুখর ভিতরে পানি লইমু, কজ যে হাসিবা অবশ্যই অবশ্যই পানিটা বার অইবো। সো এর লাগি আর কি। আমার পানি বার অইলে আমি সুজা ল্যাপটপর উপরে ছাড়মু। না ভাই, আমি তুমার পানি ফালানির লাগি একটা সিস্টেম আনিয়া দিলাম। ল্যাপটপর উপরে ফালাইয়া তুমি আমার ভিডিওর লাগি আমার ল্যাপটপ নষ্ট অইলে এডিট করমু কিন্তু। প্রথমে অইলো গিয়া পানিটা দিয়া পুরা মুখ ভরিয়া তুমার রাখা লাগবো কিন্তু। ওরকম। এইলে আমি তো এমনি টিকা দিতে না। যত সময় পারো, এটা আমি দেখাই তোমার। আচ্ছা, মানে হাসি নাই, আমি কিন্তু মানে দিল্লি মুখ, কত সময় পরে পরে। এটা দিত না আমি। না, আমার হাসি অইছে না, আমি মানে গিলতাম না নি। ভাই, বিশ্বাস করো, বিশ্বাস করো, নরমালি তুমার হাসি অয় না, কিন্তু পানি খাইলে তুমার হাসি বেশি। সিরিয়াসলি, তুমি মুখ লইয়া যাও। তুমি তো ভিডিও আরম্ভ করার আগে তুমি আমার অ্যাক্সিডেন্ট ঘটিয়ে আসছো, গাইস। লো, দে ভাই, বিশ্বাস, মুখ টানি পুরা ইলা রাখা লাগবে নি, ইলা তো দম বন্ধ অইয়া পড়ছে। না। শ্বাস নি ভাই, শ্বাস নি ভাই, রাখা দিয়া। ভিডিও দেখার আগে পিছ থেকে তাকিয়ে। Ready, ready. তুমি পানি খাও, আমরা ল্যাপটপও মারবো তো। পানি লো, পানি লো, পানি লো, কুইক। ভিডিও দেখার আগে ফেস দেখে তো হাসি। আর তার ফেস দেখলে তো আরো বেশি হাসি। লো। যে আগে পাঁচবার হাসিলিবা কিন্তু। ওকে, ডান। শাড়ি দিন। এই বালিশ কেন রাখছো? বালিশ কেন রাখছো? এগুলো দিয়ে একটু আচ্ছা, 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 ওকে। এগুলো প্রেশার লই যাচ্ছে, এটা তুমি দাও, প্রেশার সমস্যা। প্রেশার রিলিজ হয়ে গেছে। আমি দিলাম। পুরা আমার লোড হয়ে রাখি। সর্বোচ্চ চেষ্টা করি, খালি বারে বারে না বারে বারে লাগে। তুমি হাসো, আমি হাসি। তুমি হাসো, আমি হাসি। তুমি হাসো, আমি হাসি। তুমি হাসো, আমি হাসি। হাসি। আমার আগে ফালাইছো। তুমি আমার আগে ফালাইছো। দমও বন্ধ হয়ে যায়। সেরা বিনোদন। আইও, আইও, ভাই, আইও। সারা ঘর ভরাইয়া দিছো মিয়া। সো গাইস, একটা হইছে টাই, দুইজনর 80-র লগে আইছে। এটা রাখা যাইতো না। দম বন্ধ। না, না, আমি এমনি 80 আইছে ভাই। ভিডিও দেখে কিন্তু ভাই, আমার ভিডিও দেখে না, অত 80 আইছে না কিন্তু। যে সময় তারা ভাই ওরা আইছে। ওকে, টাই নাই, দুইজনর 1 point, 1 point, okay? First point কিন্তু। ওকে। আমার সোনার বাংলা, আমি তুমি ভালোবাসি। আমার সোনার বাংলা, আমি তুমি ভালোবাসি, ভালোবাসি। আমার সোনার বাংলা, আমি তুমি ভালোবাসি। I love you, Bengali. Bengali, I love you. Thank you. চা খাবেন দিল্লিতে। চা খাবেন দিল্লিতে। ভাই রে ভাই, আমি হারি যাবো। গাইস, পানি মুখো লইয়া গাইস। গাইস, আমি দুইবার হারি গেছি, তাইন তিন নম্বর জিতছে। সো দেখি এখন কিতা হয়। একটা বাড়ছে। হ্যাঁ, কিতা হইছে? ঘর অলরেডি পুরা ভরাই দিছস। তুই বমিও করছস। তুই কাত্তা কিনা না। এখন হইলো গিয়া, যেইন হারিবা, ঘর মুছবে। আলালি তুই মুছবে। তুই জিতলে। না, না, এটা হইতো না। অলরেডি ভাই বাজে কয়টা? 1টা বাজে অলরেডি। সো আম্মু কিন্তু আধা ঘন্টা, 1 ঘন্টার ভিতরে যে আম্মু উঠে যদি এই অবস্থা দেবে, তেমন আমি হলো। তো জানি, আমি কোনো আসলাম। ওই দেবে, ভিডিও দেখাইবা আমি। তো গাইস, যাই হোক, এখন যে হারবা, ঘর মুছবা। আর শাড়িটা কিনবা, ওকে? গাইস, আপনারা লাস্ট পর্যন্ত দেখো, আজকের ভিডিওটা সেই মজার হইতে যায়। যদিও বা আমার অবস্থা খুব বেশি কাহিল হয়ে গেছে। সো এখন আমরা আবার ক্লিপ দেখি, হ্যাঁ? আহো ভাতিজা, আহো। আহো ভাতিজা, আহো। আহো ভাতিজা, আহো। আহো ভাতিজা, আহো। ভাতিজা? আহো ভাতিজা, আহো। আহো ভাতিজা, আহো। ঘুমাতে পারি না সারা রাত ধরে। বুকুর ভিতর হাহাকার করে। ঘুমাতে পারি না সারা রাত ধরে। বুকের ভিতর হাহাকার করে। আমরা করোনা চাইতে শক্তিশালী। আমরা করোনা চাইতে শক্তিশালী। আমরা করোনা চাইতে শক্তিশালী। ওকে। ইতা করোনা তাই করোনা। ইতা করোনা তাই করোনা। ইতা আমরা করোনা চাইতে শক্তিশালী। আমরা করোনা চাইতে শক্তিশালী। আমরা করোনা চাইতে শক্তিশালী। আমরা করোনা চাইতে শক্তিশালী। ইতা করোনা তাই করোনা। ইতা করোনা তাই করোনা। ইতা কর, কর, কর। We are stronger than the corona. রাখছো না দিচ্ছ না, টাই অইছে। বুঝছি। তুমি দুইটা, আমি একটা, এখন পর্যন্ত আমি উইন আছি। কিন্তু কথা হলো কি, দম বাড়ি যায়। এগুলো সাউন্ড দিতে হবে। তুমি কিন্তু বাড়াই ফালাই দিলে না, তুমি গিলিলিছো। না। ও, গিলছো, আমি শুনছি সাউন্ড। গিলাই। সাউন্ড হইছে। সাউন্ড হইছে। গিলার কারণে তোমার প্রেসারে বাড়াই। সো গাইস, আসলে অতটুকু কষ্ট হইব ভাই, আমি বুঝছিলাম না। বিশ্বাস, আমি পানি খাইয়া জীবনেও আমি এরকম করছি না। আমার পেট পানিয়ে লোড, এর মাঝে মাথার অন্য অন্য বেদনা করে। আমার বমি আইছিল দুইবার, বিশ্বাস করো। আমার সিরিয়াস। চোখে দিয়ে পানি হচ্ছে। চোখে দিয়ে পানি আমার ইবারি না গিয়া চোখে দিয়ে বাড়ি। সবচেয়ে বড় কথা হচ্ছে আমার শ্বাস বন্ধ হয়ে গেছে, আমি তো মরি গেলে তুই তোর না, রেস্ট, এর লাগি আমরা রেস্ট লইছি। তো যাই হোক, এখন আর একটা ভিডিও দেখিলাই, দেখি, কজ এখন পর্যন্ত 2-1 আমরা আছি আর খাই। তুই এখনো দুইবার, আমি একবার। তুমি একবার। বাট বুঝলাম না কিতা অইবো সামনে। রেডি? এখন তুমি আগে। না, আমি আগে খাইছি। লাস্ট টাইম আমি আগে খাইছি, টাই হইছে। মদ খাবি, মানুষ হবি। মদ খাবি, মানুষ হবি। মদ খাবি, মানুষ হবি। আসাহি। মদ খাবি, মানুষ হবি। মদ খাবি, মানুষ হবি। মদ খাবি, মানুষ হবি। গাইস, বিশ্বাস করো, পানি খাইয়া দেন। ইলান কষ্ট আমি জীবনে বুঝছিলাম না, আর বমি বমি করে এখন। এর মাঝে একটু করে চেরি খাইতাম, আজকে চেরি খাইতে পারতাম না ভাই। আমি সারেন্ডার করলাম ভাই, আমি হারি গেছি। আমি গরম আছি, আমি সারিয়ে ফেলে দেবো, ঠিক আছে? আমার দ্বারা পসিবল না। আর অলরেডি এই হিসাবে গেলে তো তিনবার আমি ফালাই দিছি, তুমি একবার ফালাইছো। চারটা বার দুইশো শক্তি আছে, এটা কি তার মনে হয়? কিন্তু লাস্ট টাইম ভাই, মাথা সিং কেন মারে? ইয়া গাইস, তো ল্যাপটপ সো, ও বাবা, আমার ল্যাপটপটা নষ্ট হয়ে যাবে। আচ্ছা, বাদ দাও, শুনে। সো গাইস, অতটুকু হইলে আমরা চ্যালেঞ্জিং ভিডিও, ভাই, অতটুকু কষ্ট হইব যেন না সাত, আমি আসলে থিঙ্কও করছিলাম না কোনো সময় অত কষ্ট হইব করে। এটা কিন্তু মারাত্মক জাল খাওয়ার থেকেও বেশি কষ্ট জিনিস আসলো। তো যাই হোক, যেহেতু এখন আমি হারি গেছি, সো আমার ডেয়ার আমি পালন করতে হইব। এখন আমি নিচটা মুছমু, মুছার পরে গিয়া শাড়ি পিন্দিব। সো লগে থাকউক্কা, stay with us. না, না, ফাদি হইতো না। ফাদি হইতো না। আমি মুছলেও তো না, হইতো না। ফাদি হইতো না। তুমি মুখ থাকি মিয়া ফালাইছো, আমি মুখ থাকি ফালাইছি, আমি আত দি ফুসলে দিলাম। না, না, হইতো না, হইতো না, হইতো না, হইতো না। না, ইটা মুছা হইতো না। ওই, ওই, ওই। প্রেসিডেন্ট। ওকে, ডান। সো গাইস, এখন কাহিনী হইলো গিয়া একটা শাড়ি আনছি গিয়া, বড় থাকিয়া। কোন বাড়ি নিবা? সবথেকে বড় কথা হইছে গিয়া, আমি ভাবছিলাম আমি আগে, ও কারণে আমি এখানে অ্যাড করছি না। নাইলে আমি অ্যাড করলাম, মানে, পেটিকোটও পিনতে হইব, ব্লাউজও পিনতে হইব। কিতা ব্লাউজ কই, এটারে কিতা কই? ব্লাউজ কই, কিন্তু ব্লাউজ কই না, আর কিতা, এগু কিতা, তুমি নিজে একটা পিনতে। পেটিকোট, তুমি জানো, তুমি না। ভালা কইলে। পেটিকোট, but guys, confused. এগু আরো কিতা কইন তারা? আচ্ছা। প্লাজো না কিতা? তুমি দেখি হকলতা জানো বা নাম। না। কোনটা দেখি স্টার্ট করে? এবারে দেখি লেস লাগাই নাই। ও মনে হয় না। না, ওটা। ও, উপরে উঠবো মনে হয়। না, বে। ও, আমি। না। অগুস্ট। না, আমি কিন্তু আছি না, আমি কিন্তু ও তো। আমার কি বান্ধি দিলে তুমি? আমি জানি না। ও, তুই ঠিক আছে। ইয়েস। আট কিলো নিতে, আট বাজে আসবে। আমার লাগি একটা লন্ডনি দামান দেখো নি আমি। আরে না, না। ঠিক আছে? ও, ঠিক আছে। মানে, এগুলো কিন্তু আর নিবে না আমি। ও, আমি ক্যামেরা লই। রেকর্ড আর ভাই। ইস, রাইত যদি না হইতো। আমার মানে ঘর ট্রাভেল করমু, ঘর দেখমু, ঘরর কিলান কিতা আছে, শাড়ি পিন্দে আটলে কিলান লাগে। ইস, আমার তো মজা লাগে না এখন। ইটা দিনো অইতো আছিল, আর রাস্তাত আটাইলে মানে, ইস, সেই লেভেলর অবস্থা। না, উঠতে না, তুমি কি ভালো? ও, ঠিক আছে। ও, এখন একটু ঘর মুছলে কিলান লাগে দেখছাইন? আসো বা, পুরা বেটি লাগে বা। বেটি লাগে নি? পুরা বেটি। তো দামান দেখে দেখিলে। পুরা বিয়াতি লাগে। ইউটিউবো যারা আছে মানে, ফুয়াইন যারা আছে, এরা এখন মানে আমার ইউটিউবরে ভাই গে গু নাই ফুয়াইন। সব লাগে আর বালা বালা ফুয়াইন। আচ্ছা, আমরা আর আমি আটতে পারতাম না ভাই। যা করছো অলরেডি হান্দেশ। আজকে আমার ডেয়ারর লাগি আমি ওটা করতে পারি। তো গাইস, বারবার কইরাম, সাবস্ক্রাইব করুক্কা আর শেয়ার করুক্কা। কারণ ও শেয়ারর লাগি আমার মান ইজ্জত কুরবান দিলাইরাম, ভিউজর লাগি আর সাবস্ক্রাইবারর লাগি। তো সাবস্ক্রাইব করবা দয়া করিয়া। তো ভাই, এখন আমি খুলিলাই আমার ইখানতা। ইখান লইয়া তো আমার আর ভালা লাগে না, অশান্তি লাগে। মানষে বেটিন্তে ইতা লইয়া আটুন কিলা। ব্লাউজ অইলে সেই অইলো নে, ইস। অত ব্লাউজ, মনে অইলো ব্লাউজ। না, ইগু ব্লাউজ না তো। তে? ব্লাউজ অইলে সেই অইলো নে। সুনীলর লাখান লাগলো নে। কিসে? ও জান, ইয়ো, কপিল শর্মা। ডক্টর গুলাটি। হয়, হয়। কপিল শর্মা, সুনীল গ্রোভার। বেটিন্তে কিলা, ওলান পোজ দেইন না নি বা, দুটো কিলা। ওলান নি। হালাই। হ্যাঁ, সুন্দর লাগে। So guys, বিরাট চ্যালেঞ্জিং ভিডিও ভাই, তারা তো আর আমি জীবনে লাইফ গেলে কেউ চ্যালেঞ্জিং ভিডিও দিতা করতাম না ভাই, আমার অশান্তি লাগে, তখন গরম লাগে। খুব ভালা লাগে, ও ঠিক আছে। আমি ফার্স্ট অইছি। সো, ভিউয়ার্স, আমরা যদি তুমি গিফট দেন, তাহলে ঠিক আছে। তুমি লাকিলি ফার্স্ট অইছো। লাকিলি না। হয়। তুমি থ্রি টাইম আসো, আরো খেলাইলে আরো দুই টাইম আরো দুই টাইম আমি জিতে গেলাম মনে তো। সো গাইস, যাই হোক, এখন কত লগে আজকে চ্যালেঞ্জিং ভিডিওটা অতটুকু। আর সামনে কিতা চ্যালেঞ্জ দেখতা চাইন, কার লগে চ্যালেঞ্জ দেখতা চাইন, আপনারা কমেন্ট বক্সে অবশ্যই অবশ্যই জানাইবা। আর আমার ইনস্টাগ্রাম, ফেসবুক আছে, ফলো করবা, মেসেজ দিবা, সমস্যা নাই। সালাহ ভাইর ইনস্টাগ্রামও নিচে দেওয়া আছে, সবাই গিয়া ফলো করবা। আর অবশ্যই অবশ্যই যদি ভিডিওটা ভালা লাগে, দয়া করে চ্যানেলটা সাবস্ক্রাইব করবা, লাইক দিবা, লাইক দিলে আর একটা ভিডিও করার লাগি একটু অনুপ্রেরণা পাই। আর কমেন্টের মাঝে মানে কইয়া দিবা যে সামনে কিতা লই আমরা ভিডিও করতাম। তো সালাহ ভাই, কিছু কইতায় নি তুমি? আমার ইটা মনে হয় থার্ড টাইম না fourth video with you. আর ইনশাআল্লাহ ঈদ পরে আরো ভিডিও জয়েন অইমু ইনশাআল্লাহ। আর এই সময়ের ভিতরে রমজানর সবাই দোয়া করবা, ভালা থাকবা। আল্লাহ হাফিজ। সো গাইস, আমারে তো পুরা ফেসাই দিছইন। ও, আল্লাহ। অনেক সুন্দর লাগে। এখন তো শান্তি। সো গাইস, যাই হোক, আজকের ভিডিওটা অতটুকু। দেখা অইবো নেক্সট কোনো ব্লগো, নেক্সট কোনো ওরকম চ্যালেঞ্জিং ভিডিও। অত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।